วัสดีครับ พ่อชนคนเขมราฐครับ มื้อนี้สิเอาข่าวดีๆ มาฝากพี่ฝากน้องนะครับ เพราะว่ามื้อวานนี้นะครับ ช่วงที่น้องอุ๋งอิ๋งพักผ่อนอยู่ที่บ้านเนาะ แม่น้อย พ่อกรรชัย แล้วก็พี่หมอนอิง ก็ได้พากันไปที่เมืองศรีสะเกษ เพื่อที่จะไปเลือกซื้อทองนะครับ ฮู้บ่ครับเพิ่นซื้อมาเฮ็ดหยังนะครับเนาะ ซื้อหยังแหน่ ไผเป็นคนเลือกนะครับเนาะ ก็ซื้อแหวนทองครับ คนที่เลือกก็คือ เลือกลายนั่นน่ะจะเป็นแม่น้อยกับพ่อกรรชัย แต่ว่าเลือกใส่น่ะว่าจะเอาขนาดใดจั่งจะพอดีกับนิ้วอุ๋งอิ๋งนะครับเนาะ หมอนอิงก็เป็นคนสวมใส่เพื่อที่จะเลือกบอกว่า แหวนที่ให้น้องใส่น่ะ ให้หนูใส่มันก็ได้ เพราะว่านิ้วน้องกับนิ้วหนูจะประมาณเท่าๆ กันนะครับ ครูหมอนอิงเพิ่นก็ลองใส่เบิ่งแล้วก็ใส่ได้นะครับเนาะ ก็จะซื้อแหวนสองเส้นนะครับ บ่แม่นสองเส้น ซื้อแหวนสองวงนะครับ วงหนึ่งนะครับ ก็จะเอาไปให้ครูหมอนอิงนั่นแหละ อีกวงหนึ่งให้น้องอุ๋งอิ๋งนะครับ พอไปถึงบ้านเพิ่นก็เซอร์ไพรส์นะครับ เซอร์ไพรส์เอาแหวนออกมานะครับ อยู่ในถุงสองถุง ให้น้องอุ๋งอิ๋งเลือก ว่าจะเลือกเอาถุงใดนะครับ ระหว่างนั้นพ่อกรรชัยเพิ่นก็ว่าเลือกดีๆ เด้อ มันต่างกันหลายเด้อ จั่งซั้นจั่งซี้นะครับ น้องอุ๋งอิ๋งจนใจเสียนะครับ ถ้าเลือกบ่ถูกนี่สิได้ของบ่น้อยจั่งซี้นะ ตามภาษาเด็กน้อยเพิ่นก็งอนแหน่ล่ะนะครับ บาดนี้เพิ่นก็เลย พอแต่บาดนี้ก็ให้น้องอุ๋งอิ๋งเลือก น้องอุ๋งอิ๋งก็เลือกฝั่งซ้ายมือของตัวเอง แต่อยู่ขวามือของแม่น้อยเนาะ นะ ก็เลือก พอแต่แกะออกมาใส่เบิ่ง แกะออกมาเบิ่ง มันก็ เอ้า คือเป็นลายนี้ เพิ่นว่านะครับ ซึ่งที่จริงแล้วนะ เพิ่นเลือกมาลายเดียวกัน เหมือนกันทั้งสองวง เพิ่นแกล้งน้องอุ๋งอิ๋งนะครับ อีกวงหนึ่งให้ใคร อีกวงหนึ่งก็ให้ครูหมอนอิง หรือว่าพี่หมอนอิง เพื่อที่จะเป็นรางวัลตอบแทนความดีของน้องหมอนอิงเนาะ ที่ดูแลอีหล่าอย่างดี วงหนึ่งน่ะ พ่อกรรชัยเพิ่นซื้อให้ลูกสาวเพิ่นนะ ลูกสาวอุ๋งอิ๋งเพิ่น วงหนึ่งที่ให้หมอนอิงน่ะเป็นของแม่น้อยนะครับเนาะ ก็คนละวง แต่พ่อกรรชัยเพิ่นบ่บอกอุ๋งอิ๋งว่าเป็นของเพิ่น เพิ่นบอกว่า เดี๋ยวของข้อย ของพ่อ เดี๋ยวรอบหน้า รอบหน้าพุ้นนะ นะครับ เพิ่นก็แกล้งลูกเพิ่น ที่จริงน่ะของเพิ่นนะครับ วงหนึ่ง แล้วของแม่น้อยวงหนึ่งเนาะ ก็เป็นภาพแห่งความสุขนะ น่ารัก น่ารักที่พ่อกรรชัยแล้วก็แม่น้อยเพิ่นมอบความสุขให้ลูกๆ เพิ่นนะครับเนาะ แล้วก็เอฟซีได้เบิ่งก็ยิ้มตามๆ กัน เพราะว่าหยัง เพราะว่าเป็นภาพที่เห็นแล้วประทับใจนะครับ แล้วก็ภาพที่เพิ่นไปถ่ายอยู่ในร้านทองอะเนาะ เป็นภาพที่คุยกันด้วยความสนุกสนาน ด้วยความที่อยากให้มอบสิ่งดีๆ ให้อีหล่าล่ะครับ เพิ่นก็เลยเลือกโดนแหน่นะครับ แต่สุดท้ายแล้วสองวงเหมือนกันนะครับ ก็ให้พี่หมอนอิงวงหนึ่งเนาะ ให้พี่หมอนอิงวงหนึ่ง ให้น้องอุ๋งอิ๋งวงหนึ่ง โอ้ ชื่อเพิ่นนี่คล้ายๆ กัน อิงกับอิ๋งนี่ อิงกับอิ๋งนี่คล้ายๆ กันนะ อิง สอง โอ้ย นะครับ ก็เลยอยากสับสนนี่เด้อพี่น้อง เฮ็ดข่าวมากะโดนแล้ว แต่ก็สับสนเรื่องชื่ออยู่นะครับ ก็ขอบคุณพี่น้องที่มารับชมคลิปของพ่อชนคนเขมราฐนะครับ คลิปนี้ลาไปก่อน สวัสดีครับ